ଆଜି যদি ভিডিওটো আপোনালোকৰ মিছ কৰিব ইচ্ছা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু এই ঘণ্টা বটনটো টিপি দিব হে ধাক বজা উলুর গথা চংখনিয়া হুলুর বচা হুল বুঝা ফুল হুন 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 What I say? মানে মই অলপমান কিবা কিবা হাফচা বোলা বুলি ভাবছিলো নহয় গান মাছিল এইটো এইটো গান চলি আছে অসমৰ এইটো কি গান পূজ পূজ গোন্ধনীয়ে নতুৰ গানৰ চংখনীয়ে আকৌ বুজি নাপাব ভাল লাগে শুনো মই শুনো চবে শুনে শুনে ঠিকে মোৰ বাৰত কি আঁকছে হা দুৰ্গা পূজা জিলাপি হ'ব খাবি খাই মোৰ বাৰত জিলাপি পাক দি আঁকবি প্ৰত্যেকবাৰ আগে এইবাৰ ভৰিটো ভাঙিম যায় এইবাৰ মানে আমি আজি আম্বানীৰ পুতক মাৰিছো অনন্ত আম্বানীক অনন্ত তাৰ লগত অলপ আমি বৈঠক পাতিম তো আজি তই এয়াৰটেল ইউজাৰ হ'ব হ'ব ষ্টাৰ্ট কৰোঁ অলপ মনে মন থাকিব ষ্টাৰ্ট ভালকৈ এনে মোৰ নামটো কি হ'ব মাৰাই একে হৰাই নাক দিয়াই দিছো আৰু মোৰ নামটো কি হ'ব হে বাবু কি হে এয়াৰটেল ইউজাৰ মানে এয়াৰটেলৰ মালিক মোক নামটো কওক মোৰ নাম কি তই মালিক নহয় ৰত্নাকৰ তই এয়াৰটেলৰ এটা সাধাৰণ চিম ইউজ কৰা তই ইয়ে ভুনা জিঅ'ৰ তই এয়াৰটেল সেইকাৰণে মই লগত কথা পাতিম সেইখানিয়েই মই বুজি পাইছো আগতে বুজি পাইছো আগতে এইবাৰ মই মন থাকিম তই আগতে থাকিম তো নক হৰণ নদী কৰা কেমেৰা কি হে কি হ'ল মানে এটা সৰু কথা কওচোন এয়াৰটেল নে এয়াৰচেল হে বাপৰে বাপ মই খোজা আছে মই সদায় সদায় মই আৰু আজি পে আজি পে কথাই নকওঁ মৌন ব্ৰত আমাৰ এয়াৰটেল হৰণেদি কৰা বেলা হয় হওক পুৰা চকৰ পুৰা নতুন চুলৈ আজি মই কথা পাতিম এয়াৰটেল আৰু জিঅ'ৰ বিষয়ে জিঅ'ই আমাক কিয় ঢোকা দিছে প্ৰথমতে আমাক ফ্ৰী দিছিল তাৰপৰা আমি কাৰ্ড ভৰালোঁ এইবাৰ বোলে ফোন কৰিব লগা হ'লেও কাৰ্ড ভৰাব লাগিব কিয় হোৱাই হোৱাই দিছ কলাবেৰী আজি তাৰ কাৰণে মাতি নিছোঁ আমাৰ মুকেশ আম্বানীৰ সুপুত্ৰ অনন্ত আম্বানী তেখেতক আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আহিবলৈ আহ্বান জনাইছোঁ ধন্যবাদ জয় আইখম আহিছে চ' আজি আমি চিনাকিটো কৰি দিওঁ ফাৰ্ষ্ট আপকা পৰিচয় দাঙি ধৰিয়ে মেৰা নাম অনন্ত আম্বানী হে হা পিতা কা নাম মুকেশ আম্বানী মুকেশা মাতৃ কা নাম নীতা আম্বানী নীতা ভাতৃ কা নাম আকাশ আম্বানী আকাশা হয় এতিয়া মই চিনাকি কৰি দিব ওলাইছোঁ আমাৰ ৰাইট চাইডে বহি থকা মানুহজন তেখেতে নিজৰ পইচা নিজে দিব দিয়ক পইচাটো দিয়ক মহাশয় দিয়ক হেই কেইটা বিধি যা পু হাও ভাও ভূটাফোন কুকুৰ ভাও দিছি কিয় বকৰা হে বকৰেহীন হাৰ হে অ ভুকৰাই এ ভূটাফোন কুত্তাই অ ইয়া মুহিৰী নামটা কে এ মানুহৰ সন্মান হেপি নেকি মোৰ আপনি নিজে গৈছিল এতিয়া কথা নকবি কথা নকবি মই মৌন ব্ৰত ৰাখছো আল্লাহ মই কেঞ্চাৰ দিয়া তই মই মাৰি খালো মোক মই এতিয়া হাক দিছিলো এতিয়া হাক দিয়া নহয় মই তোক এতিয়া কওঁ কওঁ হিন্দী মে হিন্দী মে হাম এয়াৰটেল ইউজাৰ্ছ হে হ'ব হচি হচি বুজি পাতা হে পাতা হে পাতা হ'ব দে আৰু হ'ব দে চ' এতিয়া মই এটা পোনপটীয়া কুৱেশ্যন আপোনাক সুধিব মানে মল মূত্ৰ মাম্মিনে মুস্কো আমেরিকা লে গিয়া ডক্টর নে গ্লিন মেশিন সে গ্লিন এক ফুটা কর দে হেডফোন কে জেসা ও বাপরে অভি কর পাতে হো থোড়া থোড়া যা রা হে হ্যাঁ
इसलिए आप मोटा हो, इसलिए मोटा हो, खाद्य जमा हो गया ना 20 साल में, 20 साल का खाद्य जमा थमाली जमा नहीं होता है। तो अभी सुकून मिलता है कौन का है? सुकून मिल रहा है, हमारा लेरा उल्टा है, आपका? मेरा पुनिया पुनिया कुछ उल्टा है। हो रू ना फूटा, ठीक है आपका मर्जी जो करे आप, है ना? मेरे मर्जी। हाँ अच्छा, तो मैं अब इसके पास जाना पसंद करूंगा। सुन सुना आती का खंडाला, क्या करू आके में खंडाला, अरे घूमेंगे फिरेंगे नसेंगे गाएंगे। What happened? Excuse me. Oh yeah, sorry sir. Yeah. अपुरु ना। अबे आपके बारे में बताइए कुछ। मैं एक हॉकी का बहुत बड़ा खिलाड़ी था, मेरा एक टंग नकली है। ये वेलकम, ये तो हॉकी के बाहर बुले प्लेयर था। हे रे बचला था तको। लोरक्यू का क्रीम? हाँ ये लो, मौत वाला क्रीम। ये घूने से क्या होगा? ये घूने से क्या होगा? ये घूने से मेरे हैंडसम बनोगे, और क्या सही है? ये हैंडसम है बेटे, मेरे संग बन ऐसा हैंडसम। यार इधर देख ले, मैं देख ले। अरे आप लोगों को शु भगवान ने जंगल तुम बोले से हैंकाई देख पू। हाँ फोरू पर जी घूमे ऐसा हेल गो, कारण काउर कोनो दिन बोका ना होए टेंटे नैन। হয়তো হক বুঢ়ী পুনৰ স্বাগতম জনাইছোঁ। আজি মই কথা পাতি আছিলোঁ জিঅ' আৰু এয়াৰটেলৰ বিষয়ে। এতিয়া আপ মই এক অৰ কুৱেশ্যন আপক পুছনা পচন্দ কৰোঁগা। হামাৰে যে আসাম কা মানুহে ঐ সব বোল ৰহা হে কি জিঅ' কা স্পীড কম গিয়া হে, কমি কমি গিয়া হে, ৰাত মে যা ভিডিও চাতা হু তো স্পীড নহি মিলতা হে, এয়াৰটেল কা মিলতা হে। হ্যাঁ মিলতা হে, যা নাচা গিয়া ভিডিও তুচ নহি মই এক উচু কহিয়ে। पहली बार असम का पॉपुलेशन बहुत बढ़ गया है। हाँ बड़ा है। आपने बांग्लादेशी को माता है? मैंने नहीं माता, किंतु आपने नहीं माता है, असम वालों ने माता है ना। ये असम वालों ने माता है, हुनी मच्छी यार बेसी यार मार पैसे सो है अम्मा मेरी बुटा का अम्मा मेरी बुटा इधर कैसे दिबो ताकि जवाब लगू। सुनो सुनो सर, हमने तवर लगा है, बहुत लगा है, लेकिन कंट्रोल ही नहीं कर पाए। तो आरु लगे थे जिसे तवर। आपका बाप जब भागता है लो आलता है। नहीं तो ते मत करना बात। दूसरा लो हाँ लिखी हो लगे। तेरे दुनिया तार बना लगो किसे नहीं। कोपन लगा अम्मा ने बुटा करना। आपका जो मर्जी था आप वही करिए। मेरे मर्जी। हाँ आपका मर्जी। तो अब मैं इसको पूछना पसंद करूंगा, एयरटेल का स्पीड अच्छा है? गुली है, गुली है, हमें मालूम है। जियो का काम ही नहीं है, जियो केम्बा है। बताओ एने गुवाहाटी जो पहुंचता है तो एक घंटा लगता है। हाँ। हमारे एयरटेल वालों का, हाँ। जियो वालों का डेढ़ घंटा लगता है, मैंने जाना है। हाँ। हमारा ड्राइवर अच्छा है, नोरेन है, नोरेन क्वार्टर पी के सोता है गाड़ी। ও ফেনখানো কথা হতো নাই, জিওর গাড়িখানো কথা হতো নাই, এয়ারটেল গাড়িখানো কথা হতো নাই, নেটর কথা হচ্ছে, নেট কে ইমান ফাস্ট হে তো উচ্ছ কত জান বুঝো থাকো। ইটা পারা হয়ে তো, ইটা পারা হয়ে গিয়ে গোল তো মারি যাক, পারা হয়ে যা তাই। নরেন্দ্র মোদীয়ে বহুত, হ্যাঁ এই নরেন্দ্র মোদীর মাত, তারপর আবার গুরুজনক মাত, শঙ্করের বুক এটা পূজন করা পাই। হ্যাঁ মই এড বেদেশ লোম আমি এটা এড বেদেশ কি এড বেদেশ লোম আয় তো ভাই পেশনাল লিখে তো যেতে মনতে যে এড বেদেশ লোবি মোর নাম বেদেশ মোর চ্যানেল খং উচি এড বেদেশ লোবা লাগে লোগ লোগ কথা লগ দিছন। আপনার কি সোয়ালে কত বল বল আছে নাকি? যদি আছে এইটি ব্যবহার কর, পতঞ্জলি এক্স ইয়া সোয়ালে কত বল হস। আজি মই গুরুজনের আশীর্বাদ বিচারি এইখানে ধন্যবাদ জয় এখন। মিত্র আচ্ছা মে এক বহাধি, হয়তো হক পুরো সঙ্গে আজি আমি কথা পাতি
নহয় ধরক নহয় আজি মই কথা পাতি আছো আগর পাই আভি মে বলনা পছন্দ করুঙ্গা কোন হে তো আম্বানি ফুটক হয় ধরক পুনৰ সগন লৈছে বিৰতিৰ পিছত আম্বানিৰ ফুটক জিউ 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 আৰু এটাৰ বাৰে বাৰে মে মে বল ৰহা থা তো আভি আপক পুছনা পছন্দ করুঙ্গা একবার আপকা এয়ারটেল কিউ ইতনা ভাল হে ও সুনি যাকে বজে সে ও লড়কি বহুত হ্যাঁ রে বো হে কোন সুনিতা সুনিতা মানে ও যে অ্যাড করতা থা ও যে এ বপকাত বালা লড়কি ও সব কুছ ট্রাই করো ফির সই শুনু আচ্ছা মোর পছি ও মেরা এক্স থা এক্স থা মানে গার্লফ্রেন্ড আছিল মো কিউ কিউ ও ব্রেকআপ হয়ে গেছিল ব্রেকআপ ব্রেকআপ কি হুয়া হই না ও ইয়া ब्रेकअप मने पहले मैं उसको बहुत हंडे करता था हंडे मतलब सक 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 करता था फिर ये जो शौक था ना हाँ धीरे धीरे बढ़ गया बढ़ गया बढ़ता चला गया बढ़ता चला गया बढ़ता चला गया बढ़ गया बढ़ता चला गया इसलिए बोटा को क्या फिर एक दिन हाँ उसने मुझे बोला हाँ कि मैं ठेका ढूंढने जा रहा हूँ आ ठेका ठेका अहमका ठेका पासोली पासोली या बताइए मैं ठेका ढूंढने जा रहा हूँ फिर मैंने उसका पीछा किया पीछा किया किया दमदार पीछा किया दमदार किया पीछा किया पीछा किया पीछा किया पीछा किया हंसी फिर मैंने देखा हाँ कुछ गड़बड़ है रे गड़बड़ मतलब वो ठेका हिल रहा था भाई जा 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 भाई फिर मैंने उसका ऐसे सूली पकड़ा और बपकट कर दिया ठीक है गुस्सा ऐसा ही होना चाहिए तो वो मैंने किया हाँ ठीक है गुस्सा तो मैं आपको एक बात पूछना पसंद करूंगा और आप लोगों ने हमें 3 साल पहले ही बुर्बक बनाया है एक बार हाँ इन लोगों ने बोला था कि जियो ने नेट फ्री देंगे असम इंडिया में सब जगह में लेकिन 3 माह के बाद पलट गया और कहा कि 99-200 कुछ भरना पड़ेगा 1 माह के लिए हमने बोले दाजी भर दिया 99 आख मारी सी अभी क्यों बोल रहे हैं कि 6.5 मिनट चाहिए बिजनेस But why? This is business. But sir, why? sorry, bro. But this is business. But why? Sorry, business. But why, sir? Business. Hello, sir. sorry, bro. Business. Yeah, sir. Come on, sir. Why, sir? Sorry, business. Business. But why? বিজনেস স্যার বিজনেস কি বিজনেস ইতে আপা বিজনেস করি আছে ই ও তো আম্মানি সরি গলো পায় আম্মানি সহায় দেখা তো মন থাকতো মন থাক তোর বেশি সিম দিতে আপা তো কোসাই আছো মাই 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 গাউরি উলছি এত বিজনেস সরি ব্রো বিজনেস হ্যাঁ বিজনেস আরে তন দে মুক এটা কথা কো পার মিনিটত 6 পয়সা কেন লি কি বলন দর কসুন সরি ব্রো বিজনেস কি বিজনেস এ কি বিজনেস আমি এত আম্মানি সলি এ হক ম ঘন্টা পর করে আমি গাউ হিতি আমার দমসাই ওই রিকার্ড হ্যালো টিকটক বাহু উনি কে উই কে জিবু আমি কাম কুমবার দিয়ে ছেলে তুমি বেশি কুমবার না ইয়ে গম পাবি এত ইমান মাতার বস এই গম পাবি হ্যাঁ ও কি বেশি কি বেশি কি বেশি আ পুলিশ কারি ইটা খা হ্যালো मुझे उन दोनों को किसी भी हाल में चाहिए हाँ नहीं तो तुम लोगों को कान सिंग दूंगा हाँ ओके हो जाएगा गेसी ने क्या हो माम गेसी ओ गोल्डूरे दिखा रही है हम पाक तो देखा अरे बंदों भैया कतलो साउंड गेसी है मदनो गेसी हाँ तो तुम बारे में कुछ लोगों अंबानी सोलो को पंगा मिल भी गेसी ने की थी केस गैला मुस्तिलो तो भंगा इतिया आखुन दोक এইগুলা দেখ মোক পয়সা তো কেনে দিব মোক পয়সা লাগা আছে না মোৰ ঘৰত বহুত আছে পয়সা লাগে মোক এতিয়া পয়সা লাগে হাঁহে মাহে খোৱা অসমীয়া বিহুতে বলিয়া অসমীয়া দুখ বেদনাৰে জীৱন পুৰালি হাঁহিব শিকিল তই এতিয়া তই হাঁহিব নজনা অসমীয়া ল'ৰা আমি গোটেই মুখা বৰভগীয়া মন পুৰি ফুৰে ধেমেলিয়া পিছে নহয় বুজিছনে দুৰ্ভগীয়া আমাৰো আছে অভিযোগ ভাৱ একে মানুহ একে স্বভাৱ পিছে হাতাব কি বহি